హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ రిషీస్ కిచెన్ అండ్ హెల్త్. అందరు ఎలా ఉన్నారండి? బాగున్నారా? ఎండాకాలం వచ్చిందంటే థ్రోట్ పెయిన్ వచ్చేస్తుంది కాబట్టి ఇప్పుడు పిల్లల నుంచి పెద్దల వరకు అందరూ జలుబుతో దగ్గుతో బాధపడుతున్నారు. వాటికి చెక్ పెట్టాలంటే ఈరోజు పసుపుతో చేసిన పాలని ప్రిపేర్ చేసుకోబోతున్నామండి. ఇది ఒక ఆయుర్వేదిక్ మెడిసిన్. ముందుగా స్టవ్ ఆన్ చేసుకుని ఒక వెడల్ ప్యాన్ పెట్టుకుని ఫ్లేమ్ని లోకి అడ్జస్ట్ చేసుకోవాలి. ఇప్పుడు 1 టేబుల్ స్పూన్ గసగసాలు తీసుకుని 1 నిమిషం పాటు వీటిని ఫ్రై చేసుకోవాలి. ఇవి చిటపటలాడిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని ఒక చిన్న బౌల్లో దీన్ని ట్రాన్స్ఫర్ చేసుకుని చల్లార్చుకోవాలి. అదేవిధంగా మళ్ళీ స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ అయిన తర్వాత 1 3/4 కప్పు మిల్క్ యాడ్ చేసుకోవాలండి. ఇక్కడ నేను ప్యాకెట్ పాలు తీసుకుంటున్నాను. మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ సపోర్ట్ మీ. ఫ్లేమ్ని లో టు మీడియం వరకు పెట్టుకొని పాలను మరిగించుకుంటూ ఉండాలి. పాలల్లో మన శరీరానికి తగిన కాల్షియం, ప్రోటీన్లు, సహజ క్రొవ్వు, క్యాలరీలు ఉంటాయండి. ఇప్పుడు దీన్ని 2 నుంచి 4 నిమిషాల వరకు మరిగించుకోవాలి. ఇందులో మనకు లాక్టేమ్ అనే ప్రోటీన్ ఉంటుందండి. ఇది బీపీని తగ్గిస్తుంది. ఇప్పుడు ఈ టైంలో మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న గసాలను 1 టేబుల్ స్పూన్ వేసుకొని మిక్స్ చేసుకోవాలి. గసగసాల్లో ఫైబర్ ఎక్కువ. ఇది ప్రేగును బాగా కదిలేలా చేస్తుంది. తద్వారా మలబద్ధకాన్ని తగ్గిస్తుంది, మంచి రిలీఫ్ ఇస్తుంది. ఇప్పుడు 1 టేబుల్ స్పూన్ తాటి బెల్లం సిరప్ని మిక్స్ చేసుకోవాలి. తాటి బెల్లంలో విటమిన్లు, మినరల్స్ అధికంగా ఉంటాయి. ఐరన్ ఎక్కువగా ఉండడం వల్ల రక్తహీనతని ఇది దూరం చేస్తుంది. ఇప్పుడు 1/2 టీ స్పూన్ మిరియాల పొడి వేసుకొని మిక్స్ చేసుకోవాలి. మిరియాల్లో అద్భుతమైన ఔషధ శక్తి ఉంది. మిరియాల్లో యాంటీ ఆక్సిడెంట్లతో పాటు విటమిన్ ఏ, సి పుష్కలంగా ఉంటాయి. ఇవి తీసుకుంటే ఇమ్యూనిటీ పెరుగుతుంది. ఇప్పుడు 1/4 టీ స్పూన్ పసుపు వేసుకొని మిక్స్ చేసుకోవాలి. ఇది ఊపిరితిత్తుల్లో పెరిగిపోయిన కఫంని తొలగిస్తుంది, రోగనిరోధక శక్తిని పెంచుతుంది. దీన్ని 1 నిమిషం పాటు బాయిల్ చేసుకోవాలి. తర్వాత ఇక్కడ నేను లేత తులసి ఆకులను తెచ్చుకొని క్లీన్ చేసుకున్నానండి. ఇవి 12 నుంచి 15 వరకు వేసుకొని మిక్స్ చేసుకోవాలి. తులసి ఆకుల్ని ప్రతిరోజు తీసుకుంటే జలుబు, గొంతు నొప్పి, నోటి దుర్వాసన, నోట్లో పొక్కులు లాంటి ఎన్నో సమస్యలు తగ్గుముఖం పడతాయండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. షుగర్ ఉన్న వాళ్ళు తులసి ఆకులు తీసుకోవడం వల్ల జీర్ణక్రియ ప్రక్రియ అనేది సక్రమంగా జరుగుతుంది. దీన్ని 1 నిమిషం పాటు బాయిల్ చేసుకొని ఇప్పుడు కన్సిస్టెన్సీ చెక్ చేసుకుందామండి. కరెక్ట్గా వచ్చింది. ఇప్పుడు ఫ్లేమ్ని టర్న్ ఆఫ్ చేసుకొని ఈ మిశ్రమాన్ని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక సర్వింగ్ గ్లాస్ తీసుకొని మనం ముందుగా సిద్ధం చేసుకున్న టర్మరిక్ మిల్క్ని ఈ విధంగా సర్వ్ చేసుకుంటే మనకి ఎంతో రుచికరమైన, హెల్దీ అయిన మన ఆయుర్వేదిక్ మెడిసిన్ అయిన పసుపు పాలు రెడీ అయిపోతాయండి. మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో తప్పకుండా నాకు కామెంట్ బాక్స్లో తెలియచేయండి. ఇప్పుడు తులసి ఆకులతో ఈ విధంగా గార్నిష్ చేసుకుంటే మన ఇమ్యూనిటీ బూస్టర్ అయినటువంటి టర్మరిక్ మిల్క్ రెడీ అయిపోతాయండి. దీన్ని నైట్ టైంలో తీసుకుంటే చాలా బెనిఫిట్స్ ఉంటాయండి. వేడివేడిగా తాగాలి. దీన్ని పిల్లలకు కూడా ఇస్తే ఎంతో మంచిదండి. అంతేనండి. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.